네, 저희는 장소를 이동해서 LD학부 학부장실에 와 있습니다. 먼저 교수님께 자기소개 부탁드릴게요. 네, 안녕하세요. LD학부 학부장 이기영 교수입니다. 반갑습니다. 아마 LD학부를 잘 모르시는 분들도 앞에 영상을 통해서 새롭게 아시게 되었으리라 생각을 합니다. LD학부 학부장님인 이기영 교수님께서는 그러면 LD학부를 어떻게 생각하시는지 말씀을 해주세요. 외교사관학교, 그리고 꿈과 열정, 그리고 좋은 친구들이 있는 공간, 이런 생각이 드네요. 맞아요. 사실 저도 어렸을 때부터 외교관이 꿈이었는데요. 이렇게 LD학부에 들어오고 나서는 아무래도 그 꿈에 한 발짝 가까워진 느낌이 들어요. 사실 LD학부가 국내 유일의 외교사관학교라는 별명을 가진 데에는 다 그만한 이유가 있을 것 같아요. 그렇다면 외교관을 준비할 때 LD학부가 가지는 강점이 무엇이 있는지 교수님께서 말씀을 해주세요. 커리큘럼을 보시면 잘 아시겠지만 외교관이나 혹은 국제 인재가 되기에 되게 최적화된 프로그램들을 제공하고 있어요. 그리고 또 외대 강점인 여러 가지 언어들을 배울 수 있다는 그런 장점도 있고요. 무엇보다 아마 국내에 이렇게 여러 대학들이 있지만 한 학부를 위해서 다양한 연합 공간을 제공해주는 그런 설비는 없을 겁니다. 학과는요. 예를 들면 뭐 연합실이라든지 아니면 국제관계연구실이라든지 하여튼 국제인재를 양성하기 위한 여러분들만의 어떤 전용 공간들이 상당히 많이 제공되고 있습니다. 맞아요. 교수님께서 말씀하신 것 중에 특히 저는 커리큘럼 부분이 굉장히 강점이라고 생각하는데요. 아무래도 외교관 후보자 선발시험 2차 논술 과목이 국제법, 국제정치, 국제경제 이렇게 세 과목이 있다 보니까 4년 동안 LD학부의 커리큘럼을 잘 따라가기만 하면 아무래도 외시 과목 자체를 자연스럽게 소화할 수 있게 되는 것 같아요. 저는 면학실과 그리고 국제관계연구실이 굉장히 큰 장점이라고 생각을 합니다. 아무래도 이제 동기나 선후배님들이 같은 공간에서 공부를 하다 보니까 나도 공부를 해야겠다 약간 이런 생각이 되게 자연스럽게 드는 것 같습니다. 제가 알기로는 올해 학생부 종합전형 면접을 교수님께서 진행을 하신 것으로 알고 있습니다. 굉장히 다양한 학생들이 들어왔을 것 같은데 혹시 기억에 남는 수험생이 있으신가요? 독서량이 많은 친구들이 좀 기억에 많이 남았어요. 단순히 독서했던 그 책의 권수가 많은 게 중요한 게 같지는 않고요. 어떻게 자기가 했던 독서와 현실 사회 문제를 잘 연계해서 나름의 분석을 이렇게 좀 제시하는 그런 친구들이 좀 인상적이었던 것 같습니다. 정말 교수님 말씀대로 독서량뿐만이 아니라 자기 나름대로의 탐구 과정도 굉장히 중요한 것 같아요. 근데 미르님도 학생부 종합전형으로 입학하셨다고 들었는데 어떻게 실제로 독서 많이 하셨나요? 사실 저는 책을 그렇게 많이 읽었던 편은 아닌 것 같아요. 근데 적은 책을 읽더라도 그 책의 내용들을 좀 연계해서 읽을 필요가 있는 것 같습니다. 또 그 읽은 내용들을 자기 것만으로 소화하는 그런 과정도 반드시 필요한 것 같아요. 그러면 이제 이 영상을 사실 수험생분들도 굉장히 많이 보고 계실 거라고 생각이 듭니다. 이제 LD학부를 준비하는 수험생들에게 혹시 추천해 주실 만한 책이 있으실까요? 예, 저는 우리 지금 현재 LD학부 학생들한테도 많이 추천하는데요. 먼 나라 이웃 나라 꼭 읽어라 이런 얘기를 합니다. 만화책이라서 좀 그러실 수 있을지 모르겠지만 세계사 혹은 우리 세계의 국제사회 여러 가지 문제들을 이해하는데 가장 쉽고 빠른 지름길이라고 생각합니다. 그리고 또 좀 더 깊이 있게 공부를 하고 싶다면 역사를 좀 많이 공부하라고 많이 해요. 그래서 세계사 관련 책들을 좀 많이 읽었으면 좋겠고 또 그와 함께 현재 역사인 우리 현재 역사를 많이 제시하는 신문이라든지 잡지 그리고 또 영어 공부를 같이 하고 싶다고 한다면 이코노미스트 같은 영문 잡지들을 좀 꾸준히 읽는 것을 권장하고 있습니다. 아마 이 영상을 보고 계신 수험생분들은 처음에 귀를 의심하셨을 것 같아요. 이제 교수님께서 추천해주신 책이 만화책이어가지고. 맞아요. 저희에게도 굉장히 추억의 책인데요. 사실 저 어렸을 때도 어머니께서 이 책 시리즈를 다 사다 주신 적이 있었는데 제가 만화책임에도 불구하고 정보량이 너무 많아서 읽기 싫어했었거든요. 그런데 교수님 말씀 듣고 보니까 이제라도 다시 가서 읽어야 될 것 같네요. 어린 시절에 저희에게는 거의 역사 교과서나 다름없었던. 그렇죠. 맞아요. 이제 인터뷰 시간이 거의 다 된 것 같아서 마지막으로 LD학부 또는 한국외대 입학을 희망하는 수험생들을 위해서 한 말씀을 해주시면 좋을 것 같습니다. 예.
본인과 같은 꿈을 꾸는 친구들이 함께하는 공간, 이건 되게 매력적이라고 생각합니다. 여러분들이 이 매력을 공유하고 싶다면 우리 외대 혹은 LD학부에 꼭 지원해 주시길 바라고요. 이러한 매력을 여러분들이 찾고자 한다면 그 방법은 여러분들이 분명히 찾으실 수 있을 거라고 생각합니다. 그리고 다양한 정보는 이미 뭐 온라인상에서든 아니면 여러 지금 여기 학부에 계시는 선배님들 통해 가지고 많은 정보 찾으실 수 있을 거라고 생각합니다. 무엇보다 중요한 건 역시 본인의 꿈에 대한 열정이 되게 중요하다고 생각합니다. 네, 오늘 인터뷰 시간 내어주셔서 너무 감사드립니다. 네, 감사합니다. 감사합니다. 네, 이제 교수님 두 분을 모시고 인터뷰를 시작해 보도록 하겠습니다. 먼저 김영원 교수님부터 간단하게 자기소개를 해주세요. 네, 저는 2011년 외교부에서 재직 중에 외교부하고 이제 한국외고대학하고의 어떤 협력 프로그램에 의해 가지고 우리 학교에 이제 파견되었습니다. 그래서 제가 이제 우리 학교에서 국제학부에서도 강의하고 그다음에 법학전문대학원에서도 강의하고 그러다가 2014년에 우리 이제 LD학부가 만들어지게 되면서 LD학부의 이제 초빙 교수로서 그때부터 지금까지 이제 일하고 있습니다. 제가 외교부에 있을 적에는 저는 이제 국제법 분야에서 아무래도 이제 전문성을 가지고 있다고 할까요? 그래서 이제 그 분야에 좀 오랜 기간 동안 이제 일을 했고 그 과정에서 이제 제가 마지막으로 이제 임지로 있었던 곳이 네덜란드인데 네덜란드는 잘 아시다시피 국제기구가 많이 있습니다. 그래서 그 타이틀도 네덜란드 대사 겸 주 헤이그 국제기구 대표부 대사로 되어 있습니다. 잘 아시다시피 이제 헤이그에 있는 가장 대표적인 국제기구가 국제사법재판소고 또 하나는 이제 국제형사재판소가 있고 뭐 여러 가지 국제기구들이 있는데 대부분이 이제 법률과 연결이 되어 있습니다. 그래서 제가 그곳에 근무하면서 아무래도 이제 국제법적인 그러한 나름대로의 실무 경험을 갖다가 충분히 할 수 있지 않았나 이렇게 생각을 합니다. 그래서 이제 제가 학교에 와가지고 국제법을 가르치면서도 그 경험을 갖다 살려서 좀 더 어떤 알찬 그러한 강의를 할 수 있지 않았나 이런 생각을 해봅니다. 다음으로 박영규 교수님께도 자기소개 부탁드릴게요. 네, 저는 1977년도 외교부에 입관 이래 36년 동안 근무를 하고 2014년도에 퇴직을 하고 그 다음 해 2015년부터 LD 학부의 초빙 교수로 학생들한테 국제기구, 또 국제회의, UN 이런 과목을 지금 강의를 하고 있습니다. 외교부에 근무하는 동안에는 주로 다자 외교, 제네바, 네덜란드 이런 데 다자 외교, 특히 이제 저는 군축 이슈를 많이 다뤘고요. 기타 이제 카나다, 밴쿠버, 그다음에 파키스탄, 제네바, 영국, 화란 등에 근무하고 마지막으로 이제 공관장으로서는 슬로바키아하고 뉴질랜드 대사를 했습니다. 네, 두 분 모두 이제 외교부에서 전직 대사까지 역임을 하셨는데 그러면 아마 이제 영상을 보고 계신 수험생 분들은 도대체 외교관이 어떤 직업인지 많이 궁금해하실 것 같아요. 그래서 김영원 교수님께서 외교관이란 어떤 직업인지 소개를 해주시면 좋을 것 같아요. 외교에 대해서 이제 우리가 막연히 알고 있는 부분이 많이 있습니다. 그렇지만은 제 개인적으로 외교를 정의한다면 외교란 이제 국제 관계에서 협상을 통해 국익을 실현하는 과정이 아닐까 이렇게 생각합니다. 그러나 실제로 협상을 하다 보면은 사실 보이진 않지만 굉장히 미묘한 차이로 승자가 반드시 있게 마련입니다. 그렇기 때문에 제 생각으로는 외교는 아무나 하는 것이 아니라 그래도 준비된 사람이 하는 것 아닌가. 그렇다면 준비된 사람이 누구냐? 결국 준비된 사람이 외교관이 아닌가 이렇게 생각합니다. 그래서 외교관에는 항상 따라다니는 수식어가 있는데 그 하나는 커리어 디플로맷이라는 것이고 또 하나는 이제 시즌드 디플로맷이라는 표현이 있는데 그 커리어 디플로맷은 잘 알다시피 전문 직업 외교관이라는 소리고 시즌드 디플로맷은 글자 그대로 노련한 경험 있는 외교관이다 이렇게 보시면 될 것 같습니다. 그래서 외교는 아무나 하는 것이 아니라 오랜 기간의 경험을 갖다가 쌓은 사람이 해야 된다는 점 이런 점에서 볼 때 제 생각에는 오늘날 AI의 발전 등 사회 현상의 급격한 변화에도 불구하고 외교관이라는 직업은 궁극적으로는 계속 존재 가치를 가지고 남아있지 않을까 이렇게 생각을 합니다. 외교관이라는 직업이 상당히 전문화되어 있기 때문에 앞으로도 굉장히 중요한 직업으로 남을 것 같다는 생각이 드네요.
그럼 이 영상을 보고 계신 이제 수험생분들은 외교관이 되기 위해서 어떠한 과정을 거쳐야 되는지 또 궁금해하실 것 같아요. 그래서 이제 박영규 교수님께서 설명을 해주시면 좋을 것 같습니다. 네, 우리 김영원 교수께서 외교관이 하는 일, 특히 이제 외교관의 그 전문성을 강조를 하셨는데, 그 전문성을 중시하기 때문에 거기에 따라서 외교관이 되는 그 절차랄까 과정도 상당히 좀 전문적이고 과학적인 그런 시스템화에서 지금 진행이 되고 있습니다. 그래서 이제 외교관이 되기 위한 크게 이제 세 가지 루트가 있다고 보는데요. 여러분들이 아마 많이 아시는 바와 같이 첫 번째 루트는 이제 소위 말해서 외교관 후보자 시험을 보는 겁니다. 그래서 인사혁신처에서 매년 한 40-50명 정도 외교관 후보자를 선발을 해서 그런 다음에 이제 국립외교원에서 한 1년 정도의 그 연수 과정을 거쳐서 5급 외교관으로 정식 채용되는 루트가 이제 가장 광범위하게 알려진 그런 채널이고요. 두 번째 루트는 이제 그거보다는 조금 그 매년 채용 인원이 좀 적어요. 한 30-40명 정도 되는데 그 7급 레벨에서 그 외교 영사직을 또 뽑고 있습니다. 그것도 마찬가지로 인사혁신처에서 공개 시험을 통해서 하고 있고, 그 다음에 이제 마지막으로 첫 번째, 두 번째 루트 외에 일반 그 민간 분야에서 그 어떤 전문성을 외교관으로서의 그 전문성을 갖춘 사람들 특별히 이제 채용하는 그런 절차가 있습니다. 예를 들면 이제 특수 외국어 아니면 이제 기능 분야에서 뭐 환경, 인권 그런 특수한 분야에서 뭐 학계나 아니면 뭐 기업 이런 데서 이제 전문성을 길러온 사람들을 또 특별히 채용하는 그런 루트가 있습니다. 그래서 크게 보면 세 가지 루트인데요. 아마 여러분 학생들이 고등학생들이 지금 당장 고려할 수 있는 건 첫 번째 그 외교관 후보자 시험을 응시하는 거 아니면은 그보다 좀 낮은 레벨에서 7급 외무 영사직을 응시하는 그 두 가지 방법이 있다고 말씀드릴 수 있겠습니다. 네, 이렇게 교수님께서 자세하게 설명해 주셔서 이제 수험생분들이 굉장히 유익했을 것 같은데요. 그렇다면 외교관이 되는 데 있어서 가장 많이 염두에 둬야 할 것이 있나요? 저한테 질문하신 네, 거죠? 맞습니다. 글쎄, 저는 첫 번째 뭐 모든 일을 하기 전에 뭐 생각해야 될 게 외교관의 경우도 마찬가지입니다. 그 여러분 스스로 한번 자문을 해볼 필요가 있다고 보는데 과연 내가 왜 외교관이 되려 하는지 그 외교관이 되려는 그 동기 또는 목적 그런 걸 한번 다시 분명히 생각을 해보고 자기가 생각하는 그런 동기나 목표가 과연 현실성이 있는 건지 그런 질문을 먼저 해보는 게 필요하다고 생각이 됩니다. 왜냐하면 제가 이제 외교부 근무하면서 옆에서 봤는데 자기가 공부할 때 학교에서 생각하던 그런 외교관상하고 실제로 외교관이 돼서 일을 해보니까 이게 많이 다르다. 그래서 이제 중도에 뭐 관두는 그런 경우가 종종 있습니다. 그건 뭐 본인한테도 그렇고 그 외교부로서도 어떻게 보면 그런 시행착오를 하지 않는 게 좋을 것 같으니까 먼저 왜 내가 외교관이 되려고 하는지 그런 다음에 그런 나의 목적이나 동기가 과연 현실과 맞아떨어지는지 거기에 대한 그 깊은 생각이 좀 있어야 될 것 같고요. 그 다음에 이제 외교관은 기본적으로 국가 공무원입니다. 공직자입니다. 그러니까 국가를 대표해서 헌신해야 되기 때문에 어떤 그런 사명감, 특히 이제 애국심, 국가관 이런 것들이 투철을 해야 된다고 생각이 됩니다. 그래서 자기 인생관이나 가치관이 과연 이런 공직자로서의 기본 윤리랄까 이런 데 부합하는지 그것도 좀 생각을 해볼 필요가 있어요. 좀 쉽게 생각하면은 나는 나의 인생관, 나는 돈을 좀 많이 벌어서 좀 멋있게 살고 폼 있게 살고 싶고 뭐 이런 식의 이제 그런 어떤 내 가치관을 두는 분들은 사실은 외교관뿐만 아니라 국가 공무원이 되는 건 좀 무리가 있는 거죠. 그래서 내가 진짜 헌신적으로 국가와 국민을 위해서 또 그보다 더 넓은 세계, 인류 평화나 뭐 환경 여러 가지 이제 그 소위 말해서 이제 유니버셜 밸류라고 그러는데 인류 보편적인 가치 증진을 위해서 한번 일해보겠다. 그런 그 어떻게 보면 이제 의무감이랄까 사명감 그런 게 이제 분명히 설립이 된 다음에 그런 다음에 외교관으로서
필요한 자질이나 그 능력 그런 게 뭔지 그렇게 이제 생각을 좀 해주는 게 좋을 것 같고 특히 이제 제가 또 거기에다 부연해서 그 외교관은 뭐 국가에 대한 충성심, 헌신적인 사명감 그런 거에다 플러스 제일 중요한 게 저는 저 개인적으로는 외교관은 역사관이 투철한 역사관이 있어야 된다고 생각합니다. 뭐 우리나라 역사뿐만 아니라 주변에 뭐 중국, 일본, 동북아 역사 그리고 좀 더 나아가서 세계에서 해야 된 자기 나름대로의 지식과 어떤 통찰력, 뭐 인사이트라고 할 수 있겠죠. 그런 걸 좀 가져야 되는 게 아시다시피 우리나라의 그 지정학적인 위치 잘 아시잖아요. 한반도의 그 지정학적인 위치 때문에 우리 역사를 보면은 그런 외교 관계, 주변 국가의 관계를 제대로 못했기 때문에 여러 차례 국난을 겪었잖아요. 뭐 임진왜란, 병자호란, 그다음에 일본 식민지, 한국 전쟁 등등 해서 어떤 그런 우리의 그 역사를 돌이켜 볼 때 그 외교관은 무엇보다도 그 역사에 대한 그 관심과 그 나름대로의 그 역사관을 가질 필요가 있다고 생각합니다. 이게 두 번째고요. 그다음에 이제 세 번째로 필요하다고 제가 생각이 되는 게 그 다음에 이제 외교관으로서 활동하는데 필요한 여러 가지 뭐 자질, 능력이 있어야 되겠죠. 첫 번째로 이제 제가 보기에 제일 중요한 게 외교관은 해외에 나가서 외국 사람들하고 같이 일을 하는 거기 때문에 일단 그 외국어 능력, 소통 능력, 커뮤니케이션 스킬 이런 게 이제 기본적이고 그거는 뭐 기본적입니다. 그러니까 내가 뭐 예를 들면 영어나 외국에 나는 좀 소질이 없고 관심도 없다. 그러면 외교관 하기 힘들어요. 그런 사람은 외교관을 못 합니다. 그러니까 기본적으로 이런 외국어 능력이 있어야 되고 그 다음에 이제 외교관으로서 활동하는 데 필요한 여러 가지 기본적인 뭐 국제법 지식, 또 국제 정치, 경제, 군사 안보, 또 요즘에는 뭐 외교의 그 영역이 굉장히 넓어졌기 때문에 뭐 문화, 스포츠, 뭐 또 우리나라 뭐 K-팝 뭐 그런 것까지 다방면에 있어서 그 관심을 가지고 그런 능력을 길러 나가야 된다. 그 다음에 이제 두 번째, 세 번째, 네 번째로 이 모든 것들의 그 기본이 되는 그 기본적인 그 마음 자세라고 할까 그런 게 좀 열린 마음이라고 저는 생각해요. 이게 좀 개방된 자세. 우리는 그 외교관들은 국내에서 활동하는 것도 물론 있지만은 그보다는 해외 나가서 다른 나라 사람들, 우리하고 문화, 역사적인 배경이나 뭐 인종도 다르고 그런 사람들하고 같이 일하는 거기 때문에 그 사람들에 대한 이해 또 관용 정신 그게 굉장히 중요하거든요. 또 개방된 마음, 오픈된 마음을 가지고 일을 해야 된다. 뭐 여기까지 일단 말씀을 드리겠습니다. 네, 감사합니다. 그러면 이제 두 교수님 모두 이제 외교관으로 활동을 하시면서 아무래도 외교관만이 경험할 수 있는 그런 특별했던 순간이나 활동들이 있을 것 같다는 생각이 들어요. 그러면 이제 김영원 교수님께서는 아무래도 굉장히 많은 협상에 참여를 하셨다고 들었는데 혹시 특별히 기억에 남는 경험이 있으신가요? 뭐 많은 협상은 아니고 중요한 협상 몇 개 기억나는 게 있지만 그 중에서도 하나를 말씀드리면 2001년 그 한미 주둔군 지휘 협정, 소파 협정으로 알려져 있죠. 이 소파 협정 개정 협상에 한국 측 교체 수석 대표로 참여한 적이 있습니다. 당시 잘 아시다시피 주한미군에 의한 범죄가 이제 빈번하고 그럼에도 불구하고 협정 규정에 의해서 우리나라가 재판관할권을 행사할 수가 없었습니다. 이러한 문제점에 대한 국민의 불만이 커지고 그러다 보니까 사회각계 이제 그 요청도 있고 그래서 우리 측이 미측에 제의해가지고 그 소파 개정 협상이 이제 열렸습니다. 소파 개정 협상을 통해서 충분히 우리 측 입장을 전달하고 그러한 과정을 통해서 한미 간 이익의 균형을 가져올 수 있는 그러한 성공적인 협상을 거두지 않았나 이렇게 생각을 합니다. 그런데 협상 과정에서 사실 미 측은 주한미군은 분명히 한국의 안보 이익에 부합하는 것이고 한국이 수혜자다. 그러한 입장에서 미 측의 입장을 굽히지 않았습니다. 그러나 우리 입장에서는 주한미군은 미국의 이익에도 부합하는 것이다. 그리고 국제법상의 이제 그 국가 간의 관계에 있어서의 대등성이라든지 평등이라든지 다양한 이제 원리 논리를 갖다가 이제 주장하게 되고 그러한 과정을 통해서 결국 주한미군은 한미 양국의 이익에 부합한다. 그래서 커먼 인터레스트 이제 그 베니핏
이러한 그 뮤추얼 베니핏 이 개념을 갖다가 우리가 적용해 가지고 결국은 윈윈의 협상을 갖다가 이제 끝낼 수 있었는데 결과적으로는 우리 측이 약간 유리한 협상이 아니었나. 앞에서도 말씀드렸듯이 협상을 결과를 보면은 항상 조그만 마진이지만은 승자가 있다고 말씀드렸는데 우리 측의 승자가 아니었나 이런 생각을 하고 당시에 그 언론 보도를 확인해 보시면은 우리 측이 굉장히 선전해 가지고 좋은 결과를 가져갔다는 긍정적인 평가를 확인하실 수 있을 것입니다. 네, 이렇게 교수님께 이야기를 듣기만 해도 그 순간이 너무나 중요했던 것은 알 수 있을 것 같아요. 이렇게 교과서에서만 접할 수 있었던 소파 개정 협정을 직접 참여하셨던 직접 참여하셨던 분이 저희 교수님이라는 사실이 너무나 영광스럽습니다. 네, 저희도 얼른 외교관이 되어서 이제 교수님들처럼 구기게 되는 일을 하고 싶네요. 그럼 박영규 교수님께서도 외교관으로 활동을 하시면서 특별히 기억에 남는 경험이 있으신가요? 그래서 저는 뭐 본부에서 그 외교관으로 근무하면서 주로 이제 그 다른 이슈들이 이제 다자 외교, 그 외교 그러면 뭐 양자 외교, 바이래터럴하고 다자 외교, 멀티래터럴, 뭐 유엔, 제네바 이런 국제 기구를 통한 이제 활동이 있는데 그 다자 외교 쪽에 한 10년 정도 제가 그 일을 했어요. 그 중에서도 이제 그 군축, 그 핵 비확산 뭐 이런 일을 제네바, 화란 뭐 이런 데서 또 유엔의 회의도 참석하고 그렇게 했는데. 제가 지금 가장 그 인상에 남는 그런 경험은 그 군축 협상에 여러 차례 참석을 했는데 그 제네바에서 개최된 그 CTBT 그 포괄적 핵실험 금지 조약 그 우리나라 등 대부분 나라는 가입을 했는데 북한은 아직도 가입을 안 한 그런 조약이죠. 그 다음에 이제 대인 지뢰 금지 조약 그 협상을 또 오슬로에서 했고 그 다음에 제가 이제 마지막으로 그 군축 그 심의관으로서 수석 대표로 참석한 회의가 오타와에서 개최된 그 미사일 기술 통제 협약이라는 게 있는데요. 통제 레짐. 그 수석 대표로 거기에 이제 참석하는 그 과정에서 그때 이제 새로운 국제 규범을 이제 작성하는 그런 회의였는데 제가 열심히 이제 드라프트를 제가 만들었어요. 그래서 코리안 프로포저를 해가지고 그걸 딱 회의 첫날 게시되는 때 이렇게 제시를 하니까 다른 대표들이 사실은 깜짝 놀라더라고요. 이게 한국 대표가 사실은 그 뭐 영어 네이티브 스피커도 아닌데 이런 드라프트를 준비할 거라고 자기들은 기대를 안 했는데 그 코리안 프로포저를 해가지고 제가 서너 페이지짜리 그 드라프트를 만들어서 딱 던지니까 다들 하여튼 놀라면서도 굉장히 또 고마워하고 그래서 제 프로포절이 이제 기초가 돼가지고 뭐 밤새워 새벽 4시, 5시까지 했던 협상을 해서 그걸 이제 채택을 합의를 하고 채택을 한 그런 경험이 있습니다. 그게 가장 뭐 군축 그 담당자로서 그 인상에 남는 추억에 남는 그런 기억이 되고 그 다음에 이제 제가 사실 외교관 그러면은 무엇보다도 뭐 군인이 되면 장군이 되는 게 꿈이듯이 외교관이 되면은 이제 궁극적으로는 대사가 되는 게 꿈입니다. 그래서 저는 이제 그 운이 좋게 그 슬로바키아하고 뉴질랜드 그 두 곳에서 그 대사로서 한 6년 동안 근무를 했는데요. 슬로바키아는 여러분들 잘 모르실 거예요. 아마 체코 그러면은 뭐 프라하 그래가지고 옛날에 드라마 프라하 연인인가 뭐 그것도 나오고 그래서 많이 알려지는데 그래서 저도 사실은 슬로바키아 대사로 나가라고 그래가지고 이게 체코슬로바키아가 아닌가 하고 이렇게 보니까 93년도에 체코하고 슬로바키아로 분리가 됐더라고요. 원래 좀 인종이 달라요. 근데 이제 그 한 나라로 묶여 있다가 그 냉전이 끝난 다음에 93년도에 체코하고 슬로바키아 뭐 사이즈는 비슷합니다. 체코가 조금 큰데 슬로바키아는 한 600만, 체코는 한 1000만 정도 이제 그런 규모인데 하여튼 슬로바키아 그래서 저도 잘 모르는 상태에서 공부를 하고 가보니까 이게 또 굉장히 또 중요한 나라예요. 이게 뭐 지도에서 보시면 유럽 대륙의 정중앙에 있어요. 그리고 그 체코슬로바키아가 옛날 그 공산주의 시대에도 상당히 그 산업적인 베이스가 돼 있는 나라거든요. 그래서 그 승용 공들도 많고 주로 이제 그때는 뭐 공산지하에서는 무기를 많이 만들었는데 그래서 우리 기업들이 많이 진출을 해 있더라고요. 기아자동차 공장 30만 대 생산하는 기아자동차 공장이 이미 가 있고 그다음에 삼성전자 공장이 또 가 있고 그래서 제가 사실은
초대 대사로서 대사관을 처음 열었습니다. 그래서 초창기에 굉장히 어려움도 많았지만은 제가 근무하는 3년 동안 우리 기아, 삼성 회사 우리 기업들이 한 60개 정도 진출을 해가지고 제가 그걸 통계를 한번 내보니까 슬로바키아 GDP의 10%, 그다음에 슬로바키아 수출 대외 수출의 15%를 우리 기업들이 창출을 해놓은 거예요. 그 통계를 가지고 제가 주재국 사람들 외교관 만날 때마다 제가 자랑을 했죠. 우리 기업들이 이렇게 중요한 역할을 하고 있다. 너희 경제 발전을 위해서. 그래서 저는 아주 굉장히 대우를 받았습니다. 한국 대사 그러면 미국 대사, 독일 대사, 오히려 일본 대사보다도 한국 대사가 정말 주재국에서 인정을 받는 그런 위치에 있었기 때문에 굉장히 저는 대사로서 보람을 느끼고, 그때 한번 다시 느낀 게 역시 외교라는 거는 지금 특히 현 시대에서 외교라는 것은 이 경제가 굉장히 중요하다. 경제 관계가 튼튼하면은 외교도 잘 되는 거지. 그런 실질적인 관계가 없는데 그냥 립 서비스로 하는 외교라는 게 그건 좀 허약하지 않겠나. 그걸 제가 절실하게 느꼈어요. 그 다음에 이제 슬로바키아에서 제가 또 하나 보람 있게 느끼는 게, 슬로바키아 사람들은 한국에 대해서 잘 몰라요. 삼성, 기아 자동차는 아는데 그게 한국 거라는 것도 모르는 사람이 있더라고. 워낙 이제 공산처에서 오랫동안 살았기 때문에 전자제품 그럼 소니, 삼성도 일본 거 아닌가? 그다음에 기아도 토요타나 혼다하고 비슷한 일본 거 아닌가? 그렇게 잘못 알고 있는 사람들이 있어가지고 한국에 대한 인식, 이해를 좀 높일 필요가 있다. 그래서 이제 여러 가지 제가 돌아다니면서 강연도 하고 그랬지만은 제일 중요하게 제가 한 것은 코메니우스 대학이라고, 우리나라 이제 서울대 같은 국립대학인데 브라티슬라바 수도에 있는 국립대학에다가 한국학과를 오픈했어요. 물론 이제 본부에 코리아 파운데이션 지원을 받아가지고 한국 역사, 한국어 이런 걸 가르치는 한국어과를 오픈해서 나름대로 이런 공공외교 그런 데도 상당히 성과가 있지 않았나 그런 자부심을 느끼고, 그다음에 마지막으로 이제 뉴질랜드 대사가 이제 마지막인데 제 공관장 포스트이면서 이제 마지막 포스팅인데, 거기에는 사실 제가 기억에 남는 게 이제 두 가지가 있어요. 간략히 말씀드리면은 뉴질랜드는 여러분 잘 아시잖아요. 아주 평화롭고 또 선진국이고 또 6.25 때 우리 참전국으로서 우리를 도와줬고, 그리고 가서 보니까 60년대 우리가 못 살 때 우리나라에 대해서 인도적인 지원도 많이 해줬더라고요. 그리고 우리나라 목축업 있잖아요. 목축업을 제일 먼저 하도록 도와준 그 나라가 뉴질랜드예요. 1963년도에 박정희 대통령이 뉴질랜드 호주를 방문했을 때 뉴질랜드에 가가지고 뉴질랜드 사람들이 잘 사는 모습을 보고 굉장히 이제 부러워하고 그러니까 뉴질랜드 정부에서 한국 경제 발전을 위해서 도와줄 게 뭐가 있나 생각해 보니까 한국에도 산이 많고 그러니까 목축업을 한번 해보라. 그래가지고 뉴질랜드에서 소를 가축을 300마리인가 안성, 경기도 안성 목장을 조성해서 그래서 우리나라의 목축업, 축산업에 이제 시유가 됐다. 그런 얘기도 제가 듣고, 그래서 이제 뉴질랜드 근무하는 중에는 이제 두 가지 큰 일이 있었는데, 첫 번째는 이제 우리 한국하고 FTA 자유무역 협상이 상당히 오랫동안 진척이 됐는데 이게 결말이 안 났어요. 그걸 좀 제가 푸시를 하고, 또 다행히 이제 뉴질랜드 총리 또 우리나라 대통령 정상 간의 관계도 좋고 그래서 그걸 마무리 짓고 제가 떠나자마자 그걸 협정을 정식으로 서명을 했고, 그 다음에 제가 가서 보니까 또 2012년도 제 둘째 해에 한국과 뉴질랜드가 수교 외교 관계를 수립한 50주년이더라고요. 그래서 대개 이렇게 10주년, 20주년, 특히 이제 50주년 이런 이벤트가 있으면 큰 여러 가지 행사를 합니다. 그래서 우리 총리도 뉴질랜드 오셨고 국회의장도 오셨고 그다음에 뉴질랜드 총리도 한국에 방한했고 이런 고위 인사 교류뿐만 아니라 여러 가지 이제 문화 행사를 통해서 뉴질랜드 사람들도 한국에 대해서 많이 어느 정도는 알고 있지만은 특히 이제 K-팝이나 이거 최근에 한국의 문화 이런 영화 그런 것도 이제 많이 소개할 수 있는 그런 좋은 계기가 돼서
저는 뭐 2014년 말에 뉴질랜드 3년 근무를 마치고 돌아오면서 굉장히 제 나름대로 보람 있었고 하여튼 뿌듯했던 그런 추억이 있습니다. 네, 이번에는 김효은 교수님께 질문 드리고 싶은데요. 이렇게 중요한 역할을 하는 외교관이 되기 위한 준비를 하는 데 있어서 한국 외대 또는 LD학부가 가지는 강점이 있을까요? 글쎄, 우리 학교를 말할 때 이제 아무래도 제일 먼저 떠오르는 것이 외국, 외국어, 세계가 아닐까 생각합니다. 그러다 보면 당연히 이제 외교도 우리에게 굉장히 가까이 와 있지 않을까 생각합니다. 실제로 우리 여러분들 잘 아시다시피 많은 선배들이 국제 무대에서 활약하고 있고, 지금도 우리 또 이제 후배들이 현역으로서 외교부 내지는 이제 국제기구에서 활약을 하고 있지 않나 이렇게 생각을 합니다. 이러한 보이지 않는 분위기나 어떤 전통 같은 것이 결국은 우리 외고대학교가 외교 분야에 있어서는 경쟁력을 가지고 있다, 이런 의미가 되고, 그러다 보니까 결국은 현재 외교관을 지망하고 공부하고 있는 우리 학생들에게 사실은 이러한 전통이라든지 분위기는 분명 자부심이고 희망으로 아마 전달이 되지 않을까 이렇게 생각을 합니다. 사실 그 LD학부는 이러한 우리 학교의 그런 고유한 전통과 어떤 분위기를 갖다가 잘 접목시켜서 탄생한 학부로서 외교관을 양성하기 위한 하나의 전문 학부로서 출발되었고, 그러한 점에서 볼 적에 우리 LD학부는 충분히 강점이 있는데, 그 강점을 갖다가 제가 이제 찍어서 이렇게 하나 말씀을 드린다면은 결국은 그 다양한 그런 그 과목을 갖다가 가르쳐주고 있는 커리큘럼이 아닐까 생각을 합니다. 그래서 이 커리큘럼 한번 제가 그 분석을 해보니까 전공 과목하고 어학이 이제 균형을 이루고, 거기다가 이제 엄선된 이제 선택 과목들이 같이 이제 시너지 효과를 발휘하다 보니까 결과적으로 우리가 이제 이러한 그 교과목을 갖다가 이수를 하게 되면은 궁극적으로는 이제 그 국가 시험을 볼 적에 아마 입체적으로 답안지를 갖다가 작성할 수 있는 그런 능력을 갖다가 배양할 수 있는 기회를 주는 그러한 학부가 아닐까. 그런 면에서 우리 LD학부에 대해서 저는 굉장히 기대도 크고 또 잘 될 것으로 자부합니다. 네, 아무래도 이제 이 영상을 보고 계신 이제 수험생분들 중에서 외교관을 꿈꾸시는 분들이 굉장히 많을 것 같아요. 그러면 박윤규 교수님께서 혹시 수험생들에게 추천해주고 싶은 책이 있으시면 말씀을 해주시면 좋을 것 같아요. 책이요. 바로 그걸로 들어가네. 질문이 다른 걸 좀 답변을 준비를 했는데 뭐 그 조금 그 서론이지만은 제 이제 개인적인 그 경험을 뭐 말씀을 드릴게요. 먼저 저는 이제 고등학교 다닐 때부터 제가 이제 대학을 어디를 갈 것인지 이제 특히 이제 고3이 돼서 이제 그걸 고민을 많이 했는데 2단계부터 저는 나름대로 그 외교관이 되겠다는 그런 아직 확실하지는 않지만 어림풋한 그런 생각을 하고 있었어요. 그래서 이제 선택한 게 한국외국어대학입니다. 그래서 한국외국어대학교 정치외교학과에 이제 시사학번으로 74년대 입학을 했고, 뭐 그 당시에는 뭐 LD 학부가 없었기 때문에 저로서는 뭐 제일 나은 선택이 어학부 아니면 이제 정치외교학과인데, 어학은 제가 혼자 할 수 있다고 생각을 했어요. 그래서 정치외교과에 들어가서 이제 국제관계를 좀 공부를 하자. 뭐 그렇게 이제 처음부터 그렇게 생각을 하고 한국외국어대학에 들어왔고, 또 나름대로 이제 한국외국어대학에서 여러 가지 전공 과목도 열심히 하고, 그래도 비교적 뭐 수월하게 그 당시에는 이제 외무고시라고 그랬어요. 지금 이제 외교관 후보자 시험인데 거기에 이제 합격을 해서 비교적 빨리 외교관 생활을 시작을 했습니다. 그래서 이제 아까 뭐 책을 말씀하셨는데, 제가 사실은 그 질문에 답하기 위해서 제가 그동안에 읽은 책들을 한번 쭉 나름대로 정리를 했어요. 그러니까 뭐 고등학교 시절부터 뭐 이제 외국어, 특히 이제 그 당시에는 뭐 영어가 아주 제일 중요했으니까 영어하고, 그 다음에 이제 그 외국어뿐만 아니라 이제 저는 역사에 상당히 관심이 많았기 때문에 그 역사 관련 책도 많이 읽었고, 특히 이제 제가 그 역사 책 중에서도 그 위인전이 있잖아요. 특히 그 독일 통일을 주역인 그 비스마르크, 뭐 이런 사람들의 그 위인전을 많이 읽으면서 나도 우리 한국 조국 통일을 위해서 기여할 수 있는 외교관이 좀 되고 싶다,
뭐 그런 꿈을 키워왔고, 그 다음에 이제 분야별로 보면 제가 뭐 이걸 일일이 다 언급하기는 좀 뭐 할 것 같은데, 몇 건만 이렇게 추천을 해주시면 제가 그 읽은 이건 물론 뭐 개인별로 좀 취향이 다를 거예요. 그렇지만 제가 읽은 걸 몇 개 소개를 드리면은, 뭐 분야별로 그 나눠서 말씀드리면, 특히 이제 역사 분야에서는 말씀드린 대로 그 비스마르크를 비롯한 뭐 링컨, 처칠, 간디, 뭐 모태똥, 뭐 만델라, 또 우리나라의 그 김춘추, 삼국통일의 주역인 김춘추, 서희 장군, 뭐 이런 분들의 그 위인전을 좀 많이 읽었고, 그다음에 우리 고등학교 때 뭐 많이 읽는 그 역사 소설도 있잖아요. 재밌는 그 삼국지, 그리고 저 일본의 그 전국 시대 그 삼호거린, 그 오다 노부나가, 도요토미 히데요시, 토쿠가와 이에야스 이 얘기를 쓴 그 대망이라는 아주 대전집이 있었어요. 요즘 학생들이 그런 거 읽는지 모르겠는데 우리 때는 뭐 많이 읽었잖아요. 한 10권 정도 되는 거. 그런 거. 그다음에 이제 뭐 그 톨스토이가 쓴 전쟁과 평화. 그리고 최근에 이제 우리 그 국내 작가로서 그 김훈 씨가 쓴 남한산성이라는 책을, 아주 짧은 소설이에요. 그 영화도 나왔는데 그 이병헌 씨가 주연 나왔죠. 그 영화도 뭐 재밌게 만들었더라고요. 그런 다음에 뭐 우리 이순신 장군의 난중일기, 뭐 유성룡의 징비록, 그 다음에 이제 그 마키아벨리의 군주론, 이건 지금도 많이들 읽는 것 같더라고요. 그 다음에 그 일본 그 여성 작가인 그 시오나 나나미가 쓴 십자군 얘기도 굉장히 재밌어요. 그 영화도 나왔는데 뭐 이런 것들을 읽었고, 그 다음에 이제 외교관이 되겠다고 확실히 마음을 굳힌 다음부터는 그 외교 분야의 그 전문적인 서적, 그걸 많이 읽었어요. 그래서 제가 오늘 특별히 좀 하나 소개시키고 싶은 책은 이 책인데요. 저보다 좀 후배인데 현직에 지금 근무를 하고 있는 여성 외교관입니다. 외교관은 국가대표 멀티플레이어라는 책을 아주 잘 썼어요. 제가 그래서 중고등학교 학생들한테 그 가끔 지방에 가서도 강연을 하는데 이 책을 꼭 소개하고 한번 읽어보도록 이렇게 추천을 하고 있습니다. 일단 이제 우리 외교부 그동안에 뭐 장관 하신 분들이 많은데 그 장관 하신 분들이 쓴 그 회고록도 읽었고, 그다음에 이제 뭐 오래전이지만 1970년대 그 세계 외교가를 그 휘어잡았던 그 헨리 키신저라는 분, 여러분 혹시 아는지 모르겠는데 그 미국 그 현실주의 외교가로서 아주 유명한 사람, 아직도 뭐 그 원로로서 활약을 하고 있는 분인데 그분이 쓴 회고록도 많이 읽었고, 그 다음에 이제 문학 서적도 사실 중요해요. 이게 소프트한 그런 뭐 단편 소설, 제가 이제 기억에 남는 게 뭐 그 안네 프랭크 일기, 그리고 서머셋 모음의 달과 식스펜스, 토스토이키의 그 죄와 벌, 그 다음에 전쟁과 평화, 이거는 제가 다시 한번 읽어보려고 고등학교 때 읽었는데 아직도 내가 하도 이게 방대하고 뭐 등장인물도 많기 때문에 엄청난 인내력이 필요한 책인데 앞으로 좀 시간이 나면 이걸 다시 한번 읽어보려고 하지만 제대로 소화는 못했지만 하여튼 고등학교 때 이걸 끙끙대면서 읽었던 그런 기억이 납니다. 지금 모르겠어요. 지금 학생들이 이런 거 읽을 시간이 있을지. 외교관이 되려면 굉장히 분야를 가리지 않고. 맞아요. 그다음에 뭐 일단 문학 서적, 그다음에 이제 경제 사회 분야의 뭐 경제에 관한 거, 특히 몇 년 전 우리 사회에 큰 그 화두가 됐던 정의란 무엇인가, 뭐 이런 최근에 나온 책들. 그래서 결론적으로 외교관이 되기 위해서 뭐 특정 분야의 어떤 책을 이걸 꼭 읽어야 된다는 건 없어요. 그렇지만은 외교관이 다뤄야 될 이슈들이 굉장히 광범위하기 때문에 여러분들이 관심 있는 분야뿐만 아니라 다양한 분야에서 아주 풍요롭게 독서를 해야 되고, 이거는 외교관은 저는 그 하프 아카데미션이라고 생각합니다. 그러니까 반은 그 학자가 돼야 된다고 생각을 해요. 그래서 외교관 하면서 현직에서 근무하는 동안에도 계속 새로 나온 책들도 있고 그래야 되기 때문에 하여튼 독서를 좋아하지 않는 사람은 저는 외교관으로서 자격이 없다고 봐요. 아까 제가 몇 가지 그 크라이테리아랄까 그 자질을 얘기했는데, 첫 번째로 외국어를 좋아해야 되고 또 잘하면 좋죠. 그 다음에 그 책을 읽는 걸 굉장히 좋아하고, 요즘에 이제 뭐 책 읽기 뭐 하면은 책 대신에 뭐 시청각 자료도 많이 나오더라고. 그래서 저도
뭐 책 읽다가 피곤하면 또 영화를 봐요. 뭐 예를 들면 아까 십자군 얘기 그런 거는 굉장히 좀 방대한 소설이기 때문에 시간적인 여유가 없으면은 그 뭐 영화로 나온 걸 영화 한 편 한 2-3시간 영화 보면은 아주 이 컨사이스하게 컴팩트하게 그 스토리를 텔링을 해주기 때문에 그런 방법도 괜찮고 어떤 이런 그 우리나라뿐만 아니라 다른 나라 해외 문학이나 역사 이런 거에 대해서 그 지적인 호기심을 가지고 그걸 열심히 읽어야 된다. 그래서 그 리스트는 제가 개인적으로 제가 뭐 좀 읽은 책들 리스트는 필요하면은 그 LG 홈페이지에다가 줄 테니까 참고하세요. 이건 뭐 제 개인적인 거지. 꼭 이걸 다 읽어야 되는 건 아니니까. 나중에 기회가 되면 저희 홈페이지를 통해서 참고를 하시면 좋을 것 같습니다. 혹시 김용훈 교수님께서도 추천해 주실 책이 있으실까요? 뭐 같은 생각인데 외교관은 책을 읽어야 된다, 책을 좋아해야 된다. 그 중에서도 역사적인 어떤 그런 그 안목을 가져야 되기 때문에 역사 관련한 책을 읽어야 된다. 세계를 넓이 이야기해 가지고 어떤 세계 문학 작품도 읽는다라든지 거의 다 공통적이고 그다음에 이제 애국심이라는 걸 갖다가 이제 설명을 하셨는데 그 애국심과 관련하여서 뭐 여러분들에게 좀 생경하지만은 난중일기까지 말씀을 하셨고 사실은 굉장히 중요한 것들입니다. 그러나 우리가 제목만 알고 있고 읽지 않은 경우가 많은데 어느 정도라도 스키밍하면서 조금 읽으신다면은 애국심이 뭐라는 걸 느끼게 되고 외교관이 나가서 무슨 일을 할 것인가 아마 그런 생각을 하지 않을까 이렇게 생각이 들어요. 저는 그래서 이제 우리 박영규 교수님이 좋은 말씀하셨기 때문에 저로서는 이제 과연 그럼 외교관이다. 이 사람이 외교관으로서 무엇을 갖다가 알고 있어야 될까 그러한 생각을 한번 해봤는데 그래서 제가 이제 최근에 나온 책들을 한번 말씀을 드리면은 가톨릭 대학교 국제학부에 이제 그 박건영 교수가 쓴 국제관계사라는 책이 있어요. 그 책의 부제목은 뭐냐면 그게 이제 어디죠? 사라예보서부터 이제 몰타까지 이렇게 되어 있습니다. 그래서 그 기간 동안을 대상으로 해가지고 외교 현장에 대한 분석을 한 거예요. 그러다 보니까 이 책을 읽다 보면은 결국은 외교가 무엇인가에 대한 호기심도 생기고 그러면서 동시에 거기에 나와 있는 콘텐츠를 갖다 우리가 잘 기억을 하게 되면은 앞으로 이제 국가시험을 갖다 공부할 적에 답안지에도 쓸 수 있는 굉장히 유익한 일석이조의 책이 아닐까 이런 생각을 해봤습니다. 그 다음에 이제 지금 우리가 학생들에게 외교관이 되고 싶다. 외교관이 도대체 뭘 하는 것이냐. 말로 이제 피상적으로 얘기했지만 좀 더 구체성 있게 얘기하면은 지금 우리 박 교수님이 지금 김용훈 우리 외교부 국장의 이제 그 책을 갖다 소개했었듯이 저는 외교부 출신의 이제 그 조세영 씨라고 있습니다. 이번 정부에서 이제 차관도 하신 분인데 그분이 쓴 외교 외전이 있어요. 그 책을 보면은 이제 외교관이 무엇을 한다, 외교란 무엇이다 하는 그런 어떤 외교 현장에 대한 감각을 갖다가 심어줄 수 있고. 근데 재미있는 그 책에 그 첫 마디 이런 게 나와요. 외교관은 읽는 것이 직업이라는 거예요. 읽는 것부터 출발한다. 아침에 출근하면 읽는 거예요. 신문부터 읽어야 되고 바로 그러한 점에서 읽는 거 싫어하고 외국어 싫어하고 돈 벌고 싶어하고 그런 생각을 하신다면은 우리 박 교수님 말씀대로 외교관보다는 딴 직업이 맞겠는데 적어도 우리의 이 동영상을 보시는 분들은 외교를 사랑할 거고 그러한 또 소양을 갖추셨을 것이라고 믿기 때문에 감히 이제 이러한 주문을 하게 되는 것입니다. 네, 좋습니다. 아쉽게도 이제 어느덧 인터뷰를 마무리할 시간이 되었습니다. 혹시 마지막으로 외교관을 꿈꾸는 수험생들에게 한 말씀 해주시면 좋을 것 같아요. 먼저 김영훈 교수님께서 말씀해 주세요. 사실 그 외교관이 되는 방법은 여러 가지가 있습니다. 아까 우리 박 교수님 모두의 이제 외교관에 대한 그 시험 제도라든지 설명을 해주셨는데 그 여러 가지 방법이 있어요. 그러다 보니까 커리어 디플로매시라는 말도 나오고 폴리티컬 어포인트라는 말도 나오는데 여러분들은 우리가 이야기하는 외교관은 진정한 의미의 외교관입니다. 갖추었고 준비되어 있고 그래서 애국심을 가지고 국가를 사랑하고 국가를 대표해서 교섭을 할 수 있는 그러한 외교관을 이야기하기 때문에 그러한 외교관은 시간이 필요해요. 그리고 본인도 또 소양을 갖춰가지고 준비를 해야 되고 그래서 사실은 그 제가 잘 아시는 일본의 이제 원로 외교관이 계십니다. 그분은 책을 하나 쓰셨는데 유엔의 창 너머라는 책을 쓰셨어요. 근데 그분이 쓴 책에 보면 이런 게 나와요. 떡을 파는 일이나 외교를 하는 일이나 누구나 다 할 수 있다. 그러나 잘하려면은 외교는 외교관이 떡은 떡장수가 해야 될 것이다. 이제 이런 말을 하신 거예요. 그렇다면 그 말이 의미하는 바는 외교는 아무나 할 수 있는 것이 아니라 준비된 사람만이 할 수 있는 것이고 준비를 하라. 그렇게 이제
설명하는 것이 아닌가 생각이 드는데 바로 그 점에 비춰볼 적에 우리 LD학부는 그러한 노력의 출발점이다. 저는 이렇게 생각을 합니다. 네, 교수님 말씀을 듣고 많은 수험생분들이 외교관에 대한 열정을 더 키울 수 있을 것 같아요. 그럼 마지막으로 박영규 교수님께서도 수험생들에게 한 말씀 그래요. 부탁드릴게요. 뭐 처음으로 돌아가서 그 외교관의 꿈을 가지고 있는 분들한테 다시 한번 그 자기 성찰하는 그런 시간을 좀 갖는 게 필요하다고 생각이 듭니다. 그 내가 왜 외교관이 되려 하는지, 그리고 외교관이 되기 위한 여러 가지 그 자질이나 성향, 또 개인별로 타고난 그 성질이나 뭐 인격 그런 것도 있거든요. 이게 뭐 나는 태생적으로 좀 내성적인 사람이다. 다른 사람 만나는 거 싫고 그러면은 그 외교관은 적합하지 않습니다. 외교관이 하는 일이 여러 가지 있지만 아주 중요한 파트가 사람을 만나서 대화를 하고 설득을 하고 협상을 하고 친교를 하고 같이 또 취미 활동도 같이 하고 그럼으로써 이제 결국은 외교도 사람이 하는 거기 때문에 이 대인 관계를 잘 이렇게 유지할 수 있는 그런 사람이 외교관은 적합하지 혼자 뭐 이렇게 파고들어서 뭘 하겠다 그러면 분은 학자가 되는 게 낫죠. 그런 의미에서 본인의 그 적성 그걸 좀 잘 파악을 하는 게 중요하고 그다음에 이제 뭐 저희가 짧은 한 30분 정도의 동영상을 통해서 여러분들한테 외교에 대해서 충분히 사실은 전달하기가 어려울 것 같아요. 그래서 저는 여러분들한테 추천하는 게 여러분들이 외교에 대해서 관심이 있다면은 우선 주변에 저희와 같은 뭐 퇴직한 그 외교관이나 아니면 뭐 현직 외교관도 좋고 그런 사람들을 만나서 한번 얘기를 들어보고 그다음에 두 번째로 뭐 제가 소개한 그 외교관이 쓴 책, 외교에 관한 책들을 한번 읽어보고 그 다음에 이제 가장 직접적으로 여러분들이 외교관의 그 실상이랄까 그런 걸 파악할 수 있는 몇 가지 프로그램이 있어요. 그 제가 보니까 이제 외교부에서도 외교부 견학 프로그램이 있습니다. 그 다음에 이제 국립외교원에서 매년 그 대학생 캠프를 해요. 이게 이제 대학생이 된 다음에 외교관이 되려는 대학생들한테 캠프를 통해서 외교에 대해서 강의를 해주고, 그 다음에 이제 외교협회라고 저희 이제 퇴직한 외교관들의 그 친목 단체인데 외교협회에서도 중고등학교 학생들을 위한 캠프를 해요. 그 다음에 이제 제가 사실은 이제 외교 사례관장을 했는데 그 외교 국립외교원 내 컴파운드 내 외교 사례관이라고 외교 박물관 비슷한 거예요. 거기에서도 그 청소년 외교관 학교를 개설해서 여기는 이제 주로 이제 국민학생들을 대상으로 하는데 그런 여러 가지 이제 그 채널이 있으니까 그 관심 있으면 이런 그 외교 관련 기관들의 홈페이지 또 SNS, 페이스북 이런 데 들어가 보시면은 아주 좋은 자리들이 많이 있어요. 그러니까 그걸 많이 활용을 하시면 될 것 같습니다. 하여튼 뭐 오늘 짧은 시간 내에 저희가 나름대로 외교관 또 외교에 대해서 말씀을 드렸는데 이게 하나의 계기가 돼서 여러분들이 좀 더 파고들어서 저희가 제시한 여러 가지 그 채널이나 루트를 통해서 외교관에 대해서 좀 명확하게 어느 정도 감을 가지고 그런 다음에 이제 본격적으로 내가 외교관이 되겠다 이렇게 결심이 되면은 거기에 따라서 대학 진학 방향도 좀 설정을 하고 그러니까 뭐 한국 외교에 오겠다 그러면 LD 학부에 오고 그런 식으로 해서 본격적인 외교관으로서의 그 자질과 그 능력을 키워나가는 그런 출발점이 되기를 바랍니다. 네, 오늘 두 분 모두 귀한 시간 내주셔서 너무 감사드립니다. 인터뷰 여기까지 하도록 하겠습니다. 그래요. 감사합니다. 네, 고맙습니다. 네.